호치민 여행 가면 이거 하나만 기억해. 2018년에 빈 방을 발견했거든. 빈 방에 일기장이 있었어. 일기장에는 김지연의 일상 기록이 담겨 있었대. 하지만 이상한 메모가 있어 소름이 끼었어. 메모에는 김지연이 사라졌다는 내용이 있었잖아. 경찰에 신고했지만 관심을 보여주지 않았어. 혼자 수사했는데 김지연의 어머니를 만나게 되었어. 어머니는 김지연이 이미 10년 전 사망했다고 했대. 그랬던 김지연의 일기장이 빈 방에 왜 있었는지. 모르게 된 건 사실일까 거짓일까 생각했어. 빈 방의 비밀은 아직도 남아있는 걸까 소름이 돋았어.